AI 唔再神秘普及就喺眼前。如果你有以下感受，想學 AI 啊，但唔知點樣入手；想用 AI 提高工作效率啊，但唔識點樣操作；想用 AI 省時省力做出好作品啊，但揾唔到方法，咁我強烈建議你嚟參加我主持嘅 AI 普及講座。本次講座將教你點樣利用 AI 工具提高工作效率，做出風格統一嘅作品。唔理你係在校學生定係企業員工，或者在校學生定係企業員工或者自由職業者，都可以喺本場講座中揾到答案。本次直播我將教大家掌握必學嘅 AI 稿、批量生成多張同款圖片等。只要你按照我嘅教程一步步去做，就能夠輕鬆完成工作量巨等。只要你按照我嘅教程一步步去做，就能夠輕鬆完成工作量幾個鐘頭。巨大嘅批量修圖、批量改稿任務，把原本需要幾至能夠完成嘅工作縮短到1分鐘內搞掂。本次實戰上堂係手bài3 show 3，教學零基礎，亦都能夠快速上手。我仲準備咗3個免費用 AI 嘅福利送俾大家，先到先得，送完即止。哇！今個星期五28晚上7到9點，我喺油麻地彌敦道501可以獨立大廈中南文貝側電梯3字，請帶備手機作實習，留位直去 AIAA 161.com 或 WhatsApp 01852 51167093。